వెల్కమ్ టు రాధా స్వీట్ హోమ్. ఈరోజు గోబీ క్యాప్సికమ్ టమాటా కర్రీ తయారీ విధానం ఎలాగో ఈ వీడియోలో తెలుసుకుందాం. కావాల్సిన పదార్థాలు: మినపప్పు, ఆవాలు, జీలకర్ర, ఎండుమిరపకాయ, వెల్లుల్లి రెబ్బలు, ఉప్పు, కారం, పసుపు, ఉల్లిపాయ, పచ్చిమిరపకాయ, కరివేపాకు, కట్ చేసి పెట్టుకున్న క్యాప్సికమ్, టమాటాలు, కొత్తిమీర, చిన్నగా కట్ చేసి పెట్టుకున్న కాలీఫ్లవర్. ఇప్పుడు స్టవ్ ఆన్ చేసి గిన్నె పెట్టుకొని ఆయిల్ వేసుకోవాలి. ఆయిల్ కొంచెం వేడెక్కిన తర్వాత మినపప్పు, ఆవాలు, అలాగే జీలకర్ర ఇవన్నీ వేసుకొని వేగనివ్వాలి. తర్వాత ఎండుమిరపకాయలు, వెల్లుల్లి రెబ్బలు కూడా వేసుకొని కలుపుకోవాలి. కట్ చేసి పెట్టుకున్న ఉల్లిపాయ, పచ్చిమిరపకాయ, కరివేపాకు కూడా వేసుకొని, అలాగే క్యాప్సికమ్ కూడా వేసుకొని కలుపుకోవాలి. ఇప్పుడు అల్లం వెల్లుల్లి పేస్ట్ కూడా వేసుకోవాలి. ఇవన్నీ బాగా మిక్స్ చేసుకున్న తర్వాత టమాటాలు కూడా వేసుకొని ఈ వీడియోలో చూపినట్లుగా కలుపుకోవాలి. తర్వాత మూత పెట్టి టమాటాలు మగ్గిన తర్వాత చిన్నగా కట్ చేసి పెట్టుకున్న కాలీఫ్లవర్ కూడా వేసుకోవాలి. తర్వాత చిటికెడు పసుపు వేసుకొని మూత పెట్టుకోవాలి. తర్వాత మూత తీసి కాలీఫ్లవర్ ఇలా కాస్త మగ్గిన తర్వాత రుచికి సరిపడినంత ఉప్పు వేసుకోవాలి. అలాగే 1 స్పూన్ కారం కూడా వేసుకొని బాగా కలుపుకోవాలి. స్పైసీగా కావాలనుకునే వాళ్ళు లాస్ట్లో గరం మసాలా కూడా చల్లుకోవచ్చు. అంతే, కర్రీ దగ్గరికి వచ్చిన తర్వాత స్టవ్ ఆఫ్ చేసుకొని బౌల్లో సర్వ్ చేసుకోండి. వీడియో నచ్చినట్లయితే లైక్ చేయండి. మరిన్ని వీడియోల కోసం సబ్స్క్రైబ్ అవ్వండి.